ပရိသတ်များအားလုံးပဲမင်္ဂလာပါရှင်။ Ghost Story YouTube Channel ရနေပြီးတော့ပြန်လည်လို့ကြိုဆိုလိုက်ပါရစေ။ပရိသတ်တွေအားလုံးအတွက်အခုတင်ဆက်ပေးသွားမယ့်ဇာတ်လမ်းလေးကတော့စာရေးဆရာမိုးဆွေရေးသားထားတဲ့တီဖိုလီနှင့်အချောက်ခံကျင်သူဆိုတဲ့ဇာတ်လမ်းလေးရဲ့အစားဆုံးကိုတင်ဆက်ပေးသွားမှာဖြစ်ပါရစေ။ဇာတ်လမ်းကြောင်းရလေးကိုမတင်ဆက်ခင်မှာကျမတို့ Channel လေးကို Like and Subscribe လေးနှိပ်ပေးခဲ့ဖို့တောင်းဆိုချင်ပါရစေ။အသေးသေးတင်ဆက်သိရှိဖို့အတွက်ကတော့ဘေးနာ Notification လေးနှိပ်ပေးခဲ့ပါအောင်နော်။အားလုံးကျေးဇူးများတင်ပါတယ်ရှင်။ဒီဇာတ်လမ်းလေးကိုတင်ဆက်ပေးသွားမယ့်သူကတော့ကျမဖွေးဟိပဲဖြစ်ပါတယ်ရှင်။မိုးရသည်ကိုကျွန်တော်သိမ့်မုန်းတာအပြောင်။ကျောင်းတော်ကဝတ္တန်ကာလမိုးဥတုဘာညာစားတဲ့အကြောင်းဖွင့်နှွေပြီးဆရာမကရေးခိုင်းရင်မရေးချင်ရေးချင်နဲ့ရေးခဲ့ရတာအကျဉ်းချင်းပဲ။စားစီစားကုန်းဆိုရင်လေကျွန်တော်အမြဲကိုဝင်ပြိုင်ဖြစ်တယ်။တခါမှတော့စူးမရဘူးပါဦး။ဘယ်ရမလဲ။ကိုကစားစီစားကုန်းမှာနီတန်းစားကိုရီမှာတော့လာလာပပလေးစီချေဖွင့်ရပြီးရေးတက်တယ်လေးတိုင်းရင်တစ်ပင်လေးတွေကဘလို့တစ်ကားလေးတွေကဘလို့လေတောင်းငင်ကြည့်ရဘလို့မဲမောင်ပြီးတိန်လေးတွေကဘလို့မျိုးစူပြုံရစ်တိုင်းလာပြီးအညိုရောင်ပြောင်းတာအဲဒီရနဲ့ကောင်းငင်ကြည့်နက်မောင်လာတယ်မိုးသီးမိုးပေါက်နှင်းဝင်ဆက်ကလေးတွေဘလို့မြေသိန်းနဲ့လေးကဘလို့လေးစားသဖြင့်ဘာညာဖို့ဗျာရှောက်ဖို့ပြီးတော့ရေးလိုက်တာဆိုတာ15မျက်နှာအ ਨੇ ဆုံးပဲဒီကောင်းလေးကြရောဤတို့ဤပင်လာကျင်တိုင်းလှနေတတ်သောဝတ္တန်ကာလမိုးဥရုရာသီကိုကျွန်ုပ်လုံးဝလုံးဝမနစ်သက်ပါဆိုရာကြီးနဲ့နေကောင်းချုံပြစ်လိုက်တာပဲရှေးမှာဒီလောက်ဖွင့်နှွေပြီးစက်သိန်းကြောင့်တက်ငနေနေအောင်ဟာရီဟင်းတွေဖြစ်သောရဲဆက်တက်နုံတို့ဆရာမဆဲတာလေးအမြဲခံရတယ်ဘလောက်ခံရပါစီကိုရီအဲတုန်းကခလေးဆိုတော့မှန်တာကိုပဲပြောကျင်ခဲ့တယ်ကျွန်တော်မိုးရာသီကိုဘာလို့မကြိုက်တာလဲဆိုရင်အပြင်းရှိပါတယ်အပြင်းသွားလို့လာလို့လည်းမကောင်းသလိုကတိပါဖနက်စည်းရင်လေအနန္တကတိတဲ့အတိုင်းပဲဗျာကျွန်တော်ဆိုတဲ့ကောင်းကလေခေါင်းရည်မချောင်းရင်တော့ခဏခဏဖျားပြီးတော့နှာစည်းနေတတ်တဲ့ကောင်းဆိုတော့ပိုဆိုးတာပေါ့ဗျာနောက်ပြီးကျောင်းတော်ကရောအခုထီရောထီးအရှိဆိုရင်လက်ကန်ကြိတ်တာပါတာဆိုရင်မကန်ရေးဘူးနှစ်ပတ်ကိုထီးတဲ့ချောင်းအမြဲပြောင်းနေတတ်လို့လေဘက်စကားပေါ်မှာတက်စီမပါမချမ်းလှူပြစ်ခဲ့တာအကျဉ်းချင်းပဲခိုးချိတ်ဒီချိတ်နဲ့မှက်ညံကလည်းမကောင်းဒါတွေမဲလားဆိုတော့မဟုတ်ပြန်ဘူးဗျလမ်းလျှောက်ရင်ခြေရောက်တွေပေါင်းမိတွေရေဆိုးပွက်ပြေတဲ့ကိစ္စတတော်စိတ်အနှောက်ယှက်ဖြစ်တယ်ဗျပြီးတော့မိုးကြည့်ရင်တနေရကိုမိုးဝေခိုးရကတနေကုန်သွားတာမျိုးအိမ်ခေါင်မိုးပေါ်ကတစိမ့်စိမ့်ကျလာတဲ့ရေဆက်တွေအောက်မှာပုံလေးတွေလိုက်ခံရတာမထင်ရင်မထင်လို့မုံတိုင်းဆိုရာကြီးကပါလာတက်တော့အိမ်နေရင်နေတော့မိုးကြည့်ရင်ဆက်ပြီးတော့မကွေးရဲတော့တာမျိုးအခုဆိုပိုဆိုးတယ်ဗျကျွန်တော်တို့မြို့နယ်မှာလမ်းတလျှောက်ရေတွေကဟိုဟိုတီတီအပြည့်အရမ်းပဲလမ်းမကျွမ်းတဲ့သူလာကြည့်ပါလားမြောင်းတွေကရေပြည့်ရေရှမ်းပြီးမြောင်းဖုံးတွေမျောပါသွားတာကိုမသိအဲ့ဒီနေရာမှာဖျက်သွားမိလို့ကတော့ဘာပြောကောင်းမလဲရေကူးရပြီသားမှတ်ထားဒါရင်မဲလားဆိုတော့မဟုတ်ဘူးဗျကြံသေးတယ်ကျွန်တော်တို့မျိုးရဲ့ထူးခြားချက်လေးပေါ့မိုးရွာရင်မီးပြတ်တယ်မီးမပြတ်ဘူးဆိုရင်လေလမ်းမီးတွေကတဖက်ကန်းလေးတွေတချို့လမ်းမီးတွေကတခါတလေမြေတောင်ခတ်တလို့လိုပဲပြီးရင်မီးပွားနေရအမြဲပြတ်တယ်အထူးကြားဆုံးကတော့ဓာတ်ကြိုးလေးတွေအလှဆင်ထားတယ်လို့လေထဲမှာဝင်းနေတာပါပဲဗျာညာဘက်ကြီးမြို့တစ်ပတ်လောက်စပိန်ပန်းနေကြည့်ပါလားလေပင်းမှာကြိုးကွင်းချင်းလျက်သားလေးမตาပေါ်မဲ့အဖြစ်ရိုးရိုးကြိုးမဟုတ်ဘူးနော်ဓာတ်ကြိုးတွေတချို့အရာတွေကစာရေးလို့တာကောင်းတာပြီးလို့တာကောင်းတာတက်ချင်းနားထောင်လို့တာကောင်းတာတကယ်ကြုံရတာတကယ်ကိုကြပြမဆန်လှပါဘူးဗျာကျောင်းသွားဖို့တငယ်ချင်းကျွန်တော်ရဲ့နှစ်သမီးလေးကျွန်တော်တယောက်တည်းကားထဲမှာကင်စာရဲ့တချင်းလေးနဲ့ညိတ်နေရင်ကားအရှိကိုလေဂယုတဆိုင်လေးကြည့်ပြီးတော့မောင်းနေဖြစ်ခဲ့တယ်ကြီးမှန်ပေါ်ကိုတစ်ချက်တစ်ချက်လွင့်စင်ကပ်လာတဲ့မိုးရေဆက်အမုံအမွားတွေကိုခဏခဏတန့်စင်နေရင်အချိန်ကိုကြည့်လိုက်မိရင်ညနေ9နာရီထိုးခါနီးပြီလေဒီအချိန်ဆိုရင်ကျွန်တော်အမြဲတမ်းတက်စီထွက်ဆွဲနေရှိရင်ကျွန်တော်ရုံးအလုပ်ကမနေ့9နာရီကနေညနေ6နာရီဆိုတော့အလုတ်ကပြန်လာနဲ့နားပြီးတော့တန်းပြီးတော့ကားဆွဲတော့တာပဲအလုတ်တွေကျိုးစားနေလို့တချို့ကချီကျူးကြသလိုတချို့ကလည်းဘာလို့အယူတယောက်လို့အလုတ်တွေစွန့်လို့ငွေတွေလှိမ့်ရှာနေတာလဲဆိုတော့အကြည့်တွေစကားတွေနဲ့ထိုးနှက်တတ်ကြသေးရဲ့ဗျဒါတွေကကျွန်တော်အတွက်တော့အထူးအဆန်မဟုတ်တော့ပါဘူးအလုတ်ကနေနားသွားပြီဖြစ်တဲ့အဖေအမေအပြင်ကြောင်တန်းလန်းနဲ့ညီလေးမိသားစု၄ယောက်စာအိမ်စည်ရဲ့အပြင်အထွေထွေအကြောင်းအရာတွေကိုလောင်းကအောင်ကိုတယောက်ထဲစူးစမ်းနေရဲဆိုတာသူတို့မှမသိကြတာ
ลูไรกูบัวกูชินีเนี่ยกูเป็นมะฮู้ล่ะเปล่ากูบัวกูตีซ้อมมั้วบ้าจันโอเจ้าเจ้ยจุ้ยไปเลยเจ้ยชวนลุยนี่ยงมาเว่ยปงแตงอาทามีลาลูตีพี่เอาเวลาแค่นี้ฮัลโหลไปดูเลยเขมียฮัลโหลกูจีพูลีลาเปล่าเอาไปเลยจันโอเลียเขมียเลยมันไม่มีบุลากูเย่อุลีเปล่าฮะกูเย่อุลาเปล่าซอรี่เปล่าโชว์เดียสุโรโมต้าลีตันเน่ตีจ้ามาจ้าเลยยาลูว่าเปล่า ตัวว่าโอ้ปากกี้สารอมยาจันโอเน่ก็มีชงนุ่นเนี่ยมีอะไรก็เอาไปใส่มาโมเอเอลีเน่ตัวเก็บรูปยาขมยาไม่ต้องเจ้าเอพี่เลยใส่ชายาเลยลีเอร่าตัวเปลี่ยนยาจูจูสามีย่าสาเลยสาบยากาข้าเปล่าอยู่มั้ยท้าว่ารูปยาเปล่าอยู่อยู่วะกูจีพูลียาขมยาโก้ชงมีดาอะกูหลายจูบีโลยามละจันโอกางกูมีสิเนจ้าเจียกว่าเทเดนี่เรตุเรโมจันโอมาไล่เบี้ยเสียจะไม่ชีบเอาเลย ตัวนี้เอาก็เชื่อว่าเทมาจะเอาซ่อมยาไปเลี้ยงยี่จ่าเองก็มีช่วงสุดเลยตัวแต่งานเสร็จจะวิบยาตัวก็ลืมมีเนี่ยใส่เลยพ่นชาเลยก็ยังอุกอาโรก็มีช่วงเช้าเช้าในหลังเงี้ยไม่เช่นเองตัวก็จะโน่แต่งเงี้ยเจ็บบางไม่บางจ่าเลยจะโน่เลยโมเรลี่เองเอพี่ออร์รี่ได้เจอจะน่ามาหอบผู้ก็การสูบพารีเลยเชื่อว่าสูบไว้ใจไปเนี่ยเปลี่ยนเสียละจะมาหอบผู้อันนั้นเรื่องส่วนใหญ่เส้นยี่ลูกยาก็มีช่วงโน่ก็ยังอุรุก้า จวดจ้วยหนุ่ยเปล่าเปล่าเต่าเต่าตัวรู้มูยูนี่เดสุรามาชิวอเมริกันปงแม่จางลีบีจีจีนยิงยิงเนี่ยเสียใจเลยบารีเลยไม่ชิวใส่เช่นอะไรคาร์ไลเล่ไล่บูบีเนี่ยจะสุรอลีฮะก็ยิ่งรู้สั่งยาละยังจะตัวเองจังเป็นมาเลยเปล่าได้จะมาเปล่าโคตรเข้ากันใส่เมมูละอ่ะนี่ชาวบ้านเลยกว่าเอซี่เขาเจนี่จะได้เสียเลยอะไรไม่ได้บารีก็ยังอุกาต้าพิวดูโม ตุ้มยันนาจีอาเสียยันนี่ลูกก็มีช่องอารอตุ้มยันนักข่าวจีเย่บีมีเรื่องอะไรเสียนี่เหรอเปล่าตุ้มเนี่ยสกับพี่องเลยก็จะโน่อันนั้นชาวเลยจีที่ลูเร่พี่อารีก็ท้าจ้าบีสุราเลยตีเลยจีงาโกโร่ใส่ไม่ตัวเก่งเลยอ่ะโจดินท้าจ้าวันละเจ้าเนี่ยเนาะป้าเป็นพี่ก็กำบังชาวนายก็ยังกัสเตอร์มารีเบโมอะไรท่านเลยจะโน่พี่เจ้บีโร่ตุ้มเจ้าจะคงเปลี่ยนเปลี่ยนเปล่าเลยรีน่าท้าเลยชีไรพ่อเปล่า ชีอะไรเจ้าหนุ่ยเทมาโกเยอุกะตู้เย่ไม่มาตู้เป็นลูนายเนสุเรจ้าจะแค่จะน่าเปลี่ยวใจเดอเอพี่มาโรตู้เย่ไม่มาเปล่าเจ้าอย่างไรสุราลูไรตินี่ไรก็มีช่องอ่ะตู้เย่มีอุตมีสงบาบีนาเซนเนปีมาตู้เบกามาลีรุนีเป็นลูนวยเลยเป็นตาเดเป็นลูนี่เชเดสุราเปลี่ยวใจเดแต่ชาตุเชื่อมาสุราเถอะตู้รู้เชื่อเจ้าหน้าเชื่อมาเองสุยปอบีโรเปลี่ยวใจจ่าเลยเปล่า จะน้องก็ยืนแต่หน้าเดียวจังตัวเราเปล่าเลยแต่ชาตุเปลี่ยนมีอ่ะเขาเดินไม่ชัดจะพูดสุราตีหน้าจะจังหมดเชื่อมาเลยเชื่อเนี่ยเชื่อใจเลยเปล่าที่พอลีไม่ตีละอารมณ์เงี้ยที่เป็นเช่นนี้สุราไม่รำมาหอบได้บุแต่เป็นจริงเลยเนี่ยแต่ยังเชื่อใจเนี่ยอะไรกว่าอยากจะคงไปกูเวงอาซาชีเดนี่ก็มีช่วงเปลี่ยนเลยเจสก้าโมรีเนี่ยเอ็งกันเนี่ยไหมจะน้องตีเจ้าจะไม่ตีลูกที่ลูรี แต่สานี่อะไรพี่ก้าวพี่มาบ้าเขาเด็กก็มีช่วงอ่ะจันโอรู้เป็นพี่เปลี่ยนพี่อ่ะจีบไปด้วยมาเอเจงอ่ะแต่ยังเชื่อใจอะไรที่ลูจีรู้จันโอไม่เห็นพี่รู้มาเอเซ่ไม่พี่รู้ฮะพี่จ้าจ้าว่ารู้พี่จันโอไม่เจ้าจะพูดมีอ่ะไม่เนี่ยจ้าตลาพี่ที่แล้วนี่น่าจะก็จะเอาใจก้าวสวยยามมาว่าสมาพี่จันโออ่ะแต่งอ่ะเปล่างูแต่ปลาตัวเลยไม่ได้บุตัวนี้อ่ะตาใจมีท่าตลอด วันลงกว่ายี่ชาเลยจีปีรอก็มีช่วงอ่ะฮะที่พอลี่อ่ะงารู้ว่าไม่เจ้าแต่แม่ตีลูแต่แม่สาระบากว่าจีเม่งาดีแต่ยุติปาตีเอ็มมาไม่จุ่ยผู้แต่ยังสุระจะแก้ไม่ใช่บ้ากว่าลูจีรุยาคันลีรุยูชาวเล่นผู้แต่แต่เปลี่ยนปมยืนรุยานี่พี่น่ารับบากว่าตัวยังสกาวก็ยังอุติอ่ะแต่ไม่เจ้าแต่ลูนี่ที่พอลี่อ่ะสาระรอเข้าบ้านเลยเปล่าจ้าบีเม่แต่ยังไม่ใช่ผู้สุระรอ จะน้องไม่ชอบจะน้องไม่มาสวยตัวรู้ชอบเพียงน้องอ่ะชอบกันเองมาแต่ยังเช่าแค่ละย่าเลยสุราอันนี้เพียงเพียงเพียงนี่จ้าตัวเราจะข้ามมาไม่เลยมือเลยดูอย่างก็มีช่วงอ่ะวิ่งเห็นเพียงนี่เก๋เก๋จะว่าเราก็ยังอุ่ยเกาหลีแลนด์นี่เอาไหมไม่ใช่บุรุษเว็บเปล่าเลยป่ะเปล่าก็รู้ก็ดีดีแลนด์นี่อ่ะไม่ก็จีนยาตะเกาหลีเพียงตัวเพียงละลงนี่จ้าตีละป้ามาไม่เจ้าเนี่ยป้าตีเอ็มมาไม่ชิวจะข้าจะเลย
งาก้าเช้าเข็นจีจินสามาบีมองเอตุรุเนอจูจันนอเล่ป้ามีโนชีไลมีเบเมใส่เทมาโรเต้ไม่ได้จีตุรุพี่ตัวมีระแม่เมป้าเว้ยเจงอ่ะจันนอเล่มองในบีเปล่าโมกาเล่ปูสูปัสสะกูมันยังไม่จ่าเต้ลาเล่จ้าเปล่าจันนอเน่โมเนียงเงี้ยเอช่วยซาซีซาโกชีกันเลยก็อะคูจีอะโจ้มาเปล่าโมเต้ลุลุจันนอมาหน้าอีวันเราเมาอย่าไม่เคยอยู่จันนาอีเราเมาในยาร์เอ เอเชียเล่ไม่จริงเหรอการมีอากงเจนทาราเราเชี่ยก้าเจ้าเต้เต้กวยกวยไม่มีเอาเลยป้าเว้ยเจ้าจะโดนเลี้ยวมองในวิบ้างโมกาเล่ปูสูปัสสะกูมันยังไม่จ่าเต้ลาเลยจ้าเปล่าฉันนอนในโมเนียงเงี้ยเยื่อเยื่อซาซีซาโกชีกันเลยอะคู่เชิงดีเอโจ้ไม่เปล่าโมเต้โนโนจะนอนมาหน้าอีวันเราเมาอย่าไม่เคยอยู่จะหน้าอีเราเมาในยาร์เอเชียเล่ไม่จริงเหรอการมีอากงเจนทาราเราเอเชียก้าเจ้าเต้เต้กวยกวยไม่มีเอาเลย มองอ่ะมองโมกันเต้นี่มันเอ๋ยแล้วก็ยูใส่ปีมองนี่ยังไงสบายหนุ่ยอะไรไม่จำไม่ได้เปล่าการเชื่อโจ้เวลาละก็มาไม่ได้มองนี่ยาบาร์เรสุมาตัวเราจะมองที่เชน่าลูจิเอาแล้วมองการเชื่อเพียบีจะนอนเป็นลูมาเช้าในมาโมหูเปล่าบาลูลูเน่มองยี่มองยี่จะจอนี่ลูเบียเต้ไปจุยเอาเช้าลาบีเบ้เชงอะไรไม่ได้หรอกเลยเชื่อกันวันยามเอ๋ยแล้วก็จอนี่มองนี่แล้วมีมิชิโยโอบีก็ยูใส่ยังไง แล้วส่งยิ่งแล้วมาดันจีจะคู่กับพ่อบีเวลาเช้ามาโม่ปู่บีรอตัดดีท่ามองนี่ยังไงที่แรงอะไรโคตรโลกะก้าขนาดขนาดใจบีลูเรนเตท่าเรนแล้วสุดรอป้าป้าญาญาเชนี่จะนอนจุ้ยเจ้าหนี้มียังไม่เลยมาอู้ให้อาสาเลี้ยงบีกาลีกูแล้วส่งมาเก้าคนเลยจีแล้วมาเลยก้าเรื่อยเจ้าเลยจ้ะจะนอนก้าเอาคนมีเงินอ่ะแล้วคนมาชินี่ยามีโอจิโอก้ามีเนี่ยเทนเทนจีมีเนี่ยยังไง ยามเมื่อจีอัลลูมาโรสเปนพายาจีเน่ไม่เคยเจียวโมเต้เฮมาไม่เจอจีเช่นเดียวเชื่อเชื่อจีมีอะไรยังไงจันนอมันมีอะไรทารีเอชามูจอร์เรจูเรตีเอเซมูคันซานอะไรยังไงจันนอมีนั่นล่ะอันนั้นก็ลูเรเล่มีอะไรบ่ไหมเปล่ากูมีทองอ่ะเช่าเช่นจีทับยังไงกูดีมีอะไรเจ็บบ่ล่ะจันนอเขาเนี่ยเปล่าเลยจ้ะกูเยอุกาเล่จันนอเล่มีอะไรเจ้จันนอจอร์เลว เจ้าสิวันนี้ไม่มีเอดีเอชัยมาบ่ายไม่ตื่นกูมีทงจีอาชาบอยเลยกูที่พอลีก้าเปลี่ยนเลยเปล่าก้ามาเลยกูก้าบอกจริงแค่มาตู้หลังจากไล่มาลงในจุเลยโมเทมาตั้งหน้าบ้านเลยเปล่าตู้เป็นลูกสาวเนี่ยที่รู้เปล่าเลยสุราโกยเอวกันตีโรชีไล่ไม่เลยจะนอนกันโรจุ้ยเจ้าหนีโรตู้ก้าเปลี่ยนเลยไปบ้านสุราโกมาเนียขันนี่ร้านเนี่ยก้าเชนเนี่ยชอบชาไล่ไปก็มีทง มันเอาเลยเปล่าฮะก็ที่พอลี่อ่ะมันเอาป่าวกว่าเลี้ยงคนสามากว่าแล้วเดินตลอดเจ้าของตัวละบ่ไม่เจ้าวันเลยฮะไม่เป็นคนลงมาไม่ท้าวจนเนี่ยวชาเลยเท่าคนมาบ้ากว่าน้องกูเยอกูเยอกันเลยเอเซนเซชีตันจีเน่ชีบีโร่ไม่เอาไปนี่เปล่าเนี่ยจีน่าบูจีเรนเน่โร่จะน้องเจ้าข้าอยากไปสุรังตีลายเปล่าไหมใส่กูเจ้าทามีแกเปล่าลูซอยน์โร่บ้ามาไม่เพียบเอา จะนอนเจ้าข้าบีกามาลูมะแกบ้ากูที่พอลี่จะนอนเลยมีอะไรบ้างเลยลูเสียจีบ้าเปล่าสักการ์ดเลยเนี่ยก้ามาเลยบ้าเปล่าข้อจริงแค่เสมาโกยเอวบ้าใช่ไม่ไหนพี่เนี่ยมีนั่นแม่จะแม่สุรมาทุ่งเสกเขียวมั้งจะนอนแล้วก็จะเช่นเป็นมังก็จะเช่นอัตตาเลยจีไรบีมีอย่างเช่นนี้ยานี่ก้ากูจะเช่นอะไรจีปีรอคนนั้นก็ยังไม่จีน่ามา ก้ามาเลยชิมิชิแล้วมีโอจีไรเจชีเนียเดียเน่ลูกพี่ภาษีสุเรสุจางลีเน่จูก้ากูตุนาสีก็ปีโอกุยไปไรเจยามาลีไปตัวมันลุเลยก็มีทงจีกันแล้วมีโอเชนี่เด็กก้ามาลีอ่ะป้ามาพี่แม่พี่เชื่อเรื่อยช่วยช่วยสุนี่สเปนเอเชียก็มีนาโก้ปีปีนี้พงธารอมีนาเลยไม่มีอ่ะจะน้องสิเทช่างช่างสาวผิวหนาเลยนักข่าวเทมาเลยจุดเด็กกับปงเนอเอ็ดดี้จะเช่าไรเจ ก้าวไม่รีบ่ท่านจินตุลพี่ตัวเรนลี่จุดเดียวจีน่ามาช่วยเต้นนี่ด้วยนะจะมาไม่好จะนอเทนเนสยามยานะสิเทวิควมียาพี่นี่โน่ก็มีทงจี้อ่ะชาทารีเปรี้ยวมาสยานี่โมยเนี่ยงวยตันนี่ไปเลยลีอีลีรีก้าก้าสยามใจใกล้นารีจะนอเล็กกูลาที่บีเอเซมูจี้อ่ะมาพี่อ่ะจะเอามาไปเจ้าหนี้เสกูเงยมีสอนนี่ดูบ้าไปเปล่าอากูรู้ว่าดีแล้วจีอาจารย์ตัวมา 俺娘妈来钱了。
Koye uga wimiro. Kama li gaujia. Apo a lo bianiao. Jano bama teane mini yari bia. Say temaro. Te mi lobe jeyo nimie. Tu gateo. Sangwe lagrea. Tu sigani isamu. Jano lem jibami. Kansani yari. Now leji jami mausulu. A shigui. Ayo sai mauni lady. And now maro. Koye une go mi tonuga. Jay colari. Sabe shine kama ligu. Jare tetami. Barry Gabioni Dembidi. Then Majaki Mami, Gamali Bacomoma, Gomin Tonetti, Dimper Taro, Mila Yari, Goye Uga, Nibi Nano Sure Bonsani, Pete Mogani, Epiemago, Nini Eli, Jano Garo, Nauti Mangani, A Dinda Mini Yari, KTB Ga Gamali Rini, Beto Luri, Nijare Bonsa Etanibi, Gabio Mijino Shara Bobia, Jano Lango Gayusai Mounido, Nau Manga. တချက်ပြန်အကြည့်မာရင်ကိုမြင့်ထုံလက်နောက်တစ်ဖက်ကစကိုက်တုံနဲ့ကောင်မလေးရဲ့ပေါင်းသားဖွဲ့ဖွဲ့လေးတွေပေါ်ရှောင်းနေနေပြီဗျသူတို့နှစ်ယောက်သားလေအတော်လေးပိုးကနေကြတယ်ကောင်မလေးအေးအေးမိမှဆိုလို့ကိုမြင့်ထုံကထွေးပွေထားတယ်လို့မျိုးလေးမသိရင်တော့တကယ်သမီးစားကြနေရပဲဗျကျွန်တော်တို့တောင်းရောက်တာအဲ့ဒီအချိန်ထိကိုကောင်မလေးရဲ့မျက်နှာကိုတဲတဲကွဲကွဲမမြင်ရတယ်လို့ကောင်မလေးစကားပြောတဲ့အတန်လေ
ไปยังเจ้าคุณีเราจะวิ่งไปเส้นทางบีบีก็มีทงจีเจ็บบ้านสั่นแรงอ่ะรอก้าวมาใช้กูหนีเสียบ้าบีจะไปแม่ดีมีเงินอ่ะจะมาขันไล่ชาวบุญเจ้าหน้ากากูติดท่ามองหนีลงมาบีก้าวหน้ากากูมีทงอัตนาจีเนี่ยงานเนี่ยใกล้จบบีเส้นทางจีทัวร์เลยไปเล่าไปมูมูชูยูก็มีทงเส้นเราเจ้าหน้าจ้าผู้เราจ้าพระมาส่งไม่เลยอ่ะจอยเอ้าตัวตัวเนาะก้าวเลยจีตัวเลย ภาพยนตร์สุราจันโอมาตีเด็กไปไหมปีบ่าวจะเส้นสายทับไปด้วยกูยังอุ้งเล่นด้วยบ่ไหมปีรอไม่เจ้าจันโอปะคงอูและเอจีจะพากะลาบ่บานเลยจันโอเล่ก็จุ้ยเนี่ยกูสุราเล่นเล่นเล่นเจ้าเล่นเจ้าไปเงยตาป้าอังอ๋อไล่มีเองกาวเล่จันโอเล่จีนี่ไปเลยจะเส้นเทม่าไหมกาบริกูเล่สาวเนี่ยชาวเล่จีจันโอกูลาบ่จ้าอันน่ากับป้าลาเร่กาวมาลีเล่จีอีเปล่าโมเทม่าเชียนีระ พอเราจะไปเล่นไม่ดีตัวเล็กก็ลู่เตะกันลูตัวไม่ใช่เอาผิวยนต์ไปเอ๊ะสันลูจันโอ้กูก็อยากให้น้าเทมารีเช่นเช่นสุดลูก็มีทองก้าวก้าเส้นไปเราตัวเบี้ยก็แรงอ่ะจะลาเรก้าวมาลีก้าวก้าเส้นตัวไปเราก็มีทองก้าวเปลี่ยนจะลาไปเราจันโอ้ก็ที่บอกเลยมองมองยังไม่มองมั้ยอันนี้ตาเล็กจ้ะบางทีแต่ไม่ตีไปไหมจันโอ้เลยเจ้าหนี้เราโมมองไม่ได้บ่ ก็มีทองบ้าเลยแล้วสงอาเจนาระแต่ยังมาไม่รับอย่างกูยังอู้ก็จังจังนั่งเลยจีลูกูมีทองอ่ะมีสิมีนับเป็นนี่ดาวเดชทักเข้าไปสาบีโอเปล่าเลยอ่ะสาวโจเน่เบียห้อยมาเลยงั้นละคนอ่ะเช้ามาจีฮะกูมีทองเปล่าเลยจ้าโยบ้าเปล่ากำเลยจันโอโรเชนเองอ่ะลงในเลยจ้ากูยังอู้ย่าจันโอโยกูมีทองมากูจุ้ยเนี่ยกู อายาปายาจีโกวันลงกว่าอีหลายมีจ้าเลยกูมีทองกูมีทองงั้นเชื่อใจเนี่ยมวยจุ้ยมาในมิดโกที่พี่เบี้ยเจ้ามีน่าใจกูมีทองในใจเลยจันโอดีโลลีอันนี้ไม่พี่เจกูมีทองอ่ะชอบขันเจเนสูบอย่างเรื่อยแต่มีอาชีพอ่ะกูจะสั่งไปแค่เรื่องสั่งลีการอสาวยิ่งสั่งมูสุยเชิดตาชาร์ดที่พูดเลยเนี่ยอ่ะชอบขันเจนดูสูเร สั่นเลยสาวสาวโง่เดินสั่นไปแค่รับไปเพียบไปแล้วที่เข้ามาปริ้ดแต่ยาอารมณ์จ้าเป็นลูกสั่นกันเลยด้วยกูเดินสั่นไปตัวอุ้มเลยสุรากูสามีอาเป็นนักเสมอจ้าเพื่อคนยังนักสั่นไปไปน่าเสียอาเป็นแค่จ่ายปริ้ดแต่เดียวสิได้งูเจสุทูเบจินชิบาร์เลยสิปริ้ดแต่จุยอารมณ์เนี่ยแล้วที่เข้าวิดีโอเลยมาเลยเพียงเลยพี่เราสั่งด้วยจะมาเลยสิ